老板，修车来了，咋了？车辆在行驶中偶发性 EPC 灯点亮，伴随加速无力，熄火重启，车辆就正常了。还有就是底盘有异响。先瞅一眼。经过检查呢，这个底盘呢是三角臂的前后胶套两边的都老化，间隙过大。最主要的这个异响来源呢是左边的这个输拉杆球头，里面磨损到一定的间隙，行驶在不平的路面上，它会发出金属的碰撞声。我们可以来听一下。好了，开活。牛逼！就是它了。Es war 1910. Der Steuermann hatte Matrosen am Mast und den Zahlenmeister haben die Gonokokken vernascht. Aber sonst waren wir bei bester Gesundheit. OK。Und salziges Wasser geschluckt. Als wir den Anker warfen, war es himmlische Ruhe. Und die Sonne stand senkrecht.
好了，下个问题 ，EPC。故障码呢，现在为 P0122，偶发性，节气门电位计信号太小，和 P0222，也是偶发性，节气门角度传感器信号过小。对于此类故障呢，不要去盲目的更换一个节气门，我们可以通过数据流通道62组来对节气门的一个占空百分比分析一下，看看是否存在异常。我们把油门踩下去，观察一下。通过数据呢，我们可以看到节气门传感器1和2配合油门的调整，可以看到相加约等于100，说明节气门不存在任何异常。接下来呢，我们去看一下节气门的插头和线束是否存在于接触不良所导致的这个故障。原因呢，就在于这个插头里面的针脚，之前被人测量的时候可能被捅大了，所以说插头在插进去的时候导致了虚接，偶尔会伴随接触不良所导致的这个故障。换个插头。Und die Sonne stand senkrecht am Himmel. Als ich über die Reling sah, da glaubte ich zu träumen. Da waren 1000 Boote und sie hielten auf uns zu. In den Booten waren Männer und Frauen, ihre Leiber glänzten in der Sonne. 好了，通知客户取车。